안녕하세요. 집구하기 양팀장입니다. 오늘 제가 소개드릴 아파트는 1호선이 정차하고 GTX-C노선이 예정되어 있는 병점역과 인접한 아파트로 평당 700만원대의 부담없는 금액으로 중도금무이자와 발코니 확장무상 그리고 시스템에어컨까지 무상으로 제공하고 10년간 이사 걱정, 세금 걱정 없이 만 19세 이상 누구나 신청이 가능한 1138세대를 특별 모집 중인 민간임대아파트를 소개해드리겠습니다. 우선 단지 정보 살펴보겠습니다. 아파트가 위치하고 있는 곳은 경기도 화성시 송산동 135-316번지 1원이고요. 총 15개 동 1138세대, 지하 2층부터 지상 최고 15층 규모로 전용 59 타입과 84 타입, 총 2개 평형 4개 타입으로 구성되어 있으며 단지 내 지상에 워터파크와 맘스카페 주민운동시설, 어린이놀이터와 피트니스 및 골프연습장 등의 입주민 전용 커뮤니티도 갖춰져 있습니다. 다음으로 입지 환경 살펴보겠습니다. 일단 해당 아파트는 다수의 산업단지가 인접한 직주근접 입지에 단지 인근 도보로 이용할 수 있는 각종 생활 편의시설과 병점역세권의 다양하고 풍부한 도심권의 생활인프라가 위치해 있습니다. 또한 해당 아파트는 현재 1호선이 정차하고 2025년 복합 환승센터 공사가 예정되어 있는 병점역도 단지와 가깝게 위치해 있으며 해당 역은 2028년 개통을 목표로 하고 있는 GTX-C노선까지도 예정되어 있습니다. 좀 더 자세한 내용은 영상 아래 더보기를 참고하시고요. 방문예약은 상단의 전화번호로 연락주세요. 그럼 내부 영상으로 바로 이어가겠습니다. 끝까지 시청 부탁드립니다.